안녕하세요. 축구장이 시간이 돌아왔습니다. 제가 차가 좀 많이 막혀서 10분 정도 늦었네요. 죄송하다는 말씀 드리고요. 네. 오늘 미리 들어와 계신 분들 10분의 시간을 제가 뺏었습니다. 다시 한번 죄송하다는 말씀 드립니다. 오늘은 오랜만에 맨체스터 유나이티드 얘기를 이제 해야 될 타이밍이 된 것 같습니다. 네. 아모린 감독 부임 초기 때 한번 맨체스터 유나이티드 얘기를 다뤘었고요. 그리고 오늘 지난 토트넘 원정 리그 경기 끝나고 0대1로 패배한 이후에 또 잉글랜드 현지에서도 또 많은 이야기들이 나오고 있습니다. 과연 맨체스터 유나이티드의 미래는 지금 어떤 방향으로 가고 있는지, 그런 부분에 대해서도 여러 칼럼들이 나오고요. 제가 유료로 가입되어 있는 이제 언론사는 더 타임즈랑 이제 애슬레틱 뭐 이런 그 언론사들 제가 매달 돈을 내면서 또 유료 칼럼을 그분 칼럼 쓰시는 분들 중에서도 제가 좀 신뢰를 좀 갖고 있는 분들도 있어요. 신뢰를 많이 갖고 있는 분들, 그분들 거 기사도 칼럼들도 많이 읽고 있습니다. 현지에서는 이제 그런 얘기들도 많이 합니다. 이네오스 체제로 지금 구단 운영권, 실질적인 운영권이 지금 바뀐 상황에서 처음에 지금 기대를 많이 했던 부분과 지금 현 상황을 비교하면 상당히 이제 실망스러운 또 불확실한 이런 미래로 가고 있다. 그런 뉘앙스로 지금 얘기들을 많이 하고 있어요. 물론 이제 지난 토트넘 원정 때는 부상자들이 워낙 많은 부분도 물론 있습니다. 그래서 제가 중계도 언급했지만 부상자로 베스트 11을 만들 수 있을 정도로 1군 스쿼드 중에서요. 부상자가 많았습니다. 바인디르 키퍼, 루크 쇼, 리산드로 마르티네스, 조니 에반스, 요로, 코비 메이누, 우가르테, 콜리어, 마운트, 에릭센, 아마 디알로 11명 나오죠? 그렇게 많은 부상자들, 그리고 기존의 또 공격진들은 겨울 이적 시장에 보냈죠. 임대로. 래시포드, 안토니 이런 선수들은 또 팀을 떠났어요. 일단 그런 상황이다 보니까 팬들 아시다시피 린델로프를 제외하면 모두 어린 선수들이 벤치에 앉아있는 그런 희귀한 장면. 저도 프리미어리그 중계를 정말 방송 중계만 해도 20시즌째 지금 중계를 하고 있지만 그렇게 어린 선수들이 쭉 앉아가지고 벤치를 장악하고 있는 걸 처음 봤어요. 그만큼 현재 맨체스터 유나이티드가 여러모로 어려움을 겪고 있습니다. 경기력적인 측면, 또 부상, 그 다음에 구단의 어떤 방향성, 이적 상황, 재정, 여러분들이 맞물리면서 지금 최악의 행보로 가고 있는 흐름입니다. 안토니는 나가면 또 걔 잘하던데? 이러고, 앞에 그걸 붙이셨네요. JS 현님이. 탈맨 하면 리얼 잘합니다. 이제 잘 읽어야지. 잘못 읽으면 또 짤 돌아다녀서 제가 고생을 합니다. 맨체스터 유나이티드를 탈출하면 잘한다고. 탈트넘, 탈맨유, 탈첼시는 과학임. 개주기님, 김진영님, 레리꼬님, 그로그님. 일단 이네오스 체제로 들어오고 짐 래클리프 경이 주도하는 이제 그룹이죠. 이네오스 그룹. 이네오스 체제가 들어와서 구단의 지분을 많이 확보를 했고요. 그리고 이네오스의 디렉터로 잉글랜드에서도 유명한 저희 원투펀치에서도 한번 이분에 대해서 다뤘었죠. 데이브 브레일스포드. 이 브레일스포드가
여러모로 실질적인 저 총체적인 부분, 방향성에 대한 부분을 조언하고 그다음에 총괄하는 이런 역할을 또 수행하고 있고요. 거기에 또 오마르 베라다 CEO가 전체적인 현재 구단의 상황을 컨트롤하고 있습니다. 그리고 전체적인 구단 내적인 선수의 이적 상황까지도 관련된 그런 부분에 댄 애슈워스와 제이슨 윌콕스 체제, 거기에 비벨도 들어왔었죠. 그런 디렉터 시스템이 가동이 되고 있습니다. 그런데 한국의 퍼거슨님도 정말 감사합니다. 또 감독 하나 바꾼다고 될 문제가 아니라 추가 알못 글레이저가 돈만 버는 우드워드의 운영을 맡긴 그 순간부터 모든 문제의 시작점이라고 봅니다. 결과론이지만 이래서 자심이 왔으면 하는 아쉬움은 늘 있네요 라고 말씀을 해 주시는데요. 2000년대 중후반으로 가는 시점에 중반 이후에 물론 글레이저 가문이 이제 헤지 펀드를 포함한 은행권 자금이죠. 네, 그런 자금을 대거 동원해서 구단 지분을 인수를 했습니다. 그리고 이자는 이자대로 내고, 그리고 구단의 서의 어떤 수익금, 네, 주식과 관련된 그런 수익금은 또 배당금이라고 해야죠. 계속 챙겨가는 형태. 물론 그 부분에 대해서 맨체스터 유나이티드에 있는 서포터스 그룹들이 계속 항의를 했었고요. MUST를 비롯해서. 그래서 2007년 무렵에는 제가 현지에 그 당시에는 이제 해설과 제가 주간지 축구 기자를 병행을 할 때 그때 현지 취재를 가서 그 MUST 그룹 글레이저 가문을 반대하는 서포터스 그룹이었죠. 거기에 션 본스라는 부회장과 인터뷰도 하고 그 맨체스터 유나이티드 팬분들의 심리, 성향들도 같이 볼 수 있었는데요. 맨체스터 유나이티드라는 클럽에 대한 자부심이 워낙 강합니다. 네, 그리고 맨체스터 유나이티드는 잉글랜드 내 맨체스터 내에 있는 팬뿐만 아니고 인터내셔널한 그 팬층이 레알 마드리드, 바르셀로나 등과 더불어서 가장 두터운 팀입니다. 그렇기 때문에 이 구단의 방향성을 잡는 부분에 대해서는 상당히 신중해야 되고 팬들을 납득시킬 수 있어야 되고 그래야 다시 또 투자를 하는 데 있어서 어떤 명분을 또 만들 수가 있고요. 상당히 이제 그런 부분에 대해서 구단을 운영하는 측이나 또 직접 경기력을 표출시켜야 될 코칭 스태프들 어깨가 매우 무겁고 부담을 많이 느끼는 클럽 중에 하나죠. 네. 그래서 이네오스 라인이 들어와서 얘기한 부분 뭔가요? 아마 기억하실 겁니다. 지금 20번의 리그 우승을 했는데 마지막 우승이 2012-2013 시즌입니다. 그래서 이네오스 라인은 2028년이 맨체스터 유나이티드가 창단한 지 150주년이 되는 해예요. 2028년에 프리미어리그 우승을 이끌겠다. 그래서 프로젝트 150. 네, 이러한 이름이었죠. 처음에 들어와서 했던 플랜입니다. 맨체스터 유나이티드가 1878년에 창단이 됐기 때문에 2028년이 150주년이 되는 해고요. 프로젝트 150. 2028년에 우승을 시키겠다. 3년 단기 계약이에요. 그렇게 되면. 네. 그리고 거기에 올드 트래포드를 비롯해서 올드 트래포드의 재건축 등을 비롯한 노후화된 글레이저 때는 돈을 안 썼거든요. 그런 인프라 쪽에 돈을 많이 안 썼습니다. 네. 원래 그런 사람이잖아요. 그래서 그러한 노후화된 인프라에 대한 개선까지도 더불어서 계획을 발표를 했습니다. 그러려면은 이제 어떻게 해야 되느냐? 일단 큰 틀에서는
몇 가지를 얘기를 했었어요. 그 프로젝트 달성을 위해서 일단 팀을 좀 젊게 만들겠다. 네. 조금 더 활력이 넘치는 젊은 팀이 노쇠화된 부분들이 요소에 너무 많다. 팀을 좀 젊게 만들겠다. 그리고 알렉스 퍼거슨 이후에 데이빗 모이스 감독 체제부터 시작을 해서 맨체스터 유나이티드의 진들의 방향성, 프런트들의 방향성이 장기적인 계획이 없었다. 그런 장기적인 계획이 없었기 때문에 그때 팬들의 반응이나 여러 가지 압박 속에서 그때 임기응변식으로 오버페이를 할 수밖에 없었고, 챔피언스 리그 진출권에 대한 압박, 여러 가지가 섞였죠. 그러면서 의사결정 자체가 상당히 조급하고 비체계화돼 있고, 네, 그런 부분이 있었다라고 얘기를 했습니다. 큰 틀에서는 팀의 리빌딩에 대한 장기적이면서도 세부적인 계획 자체가 없었다라고 기존의 보드진, 그동안 운영했던 퍼거슨 감독 이후에 계속 무관으로 가고 있었던 팀에 대한 프런트들의 비판을 했었죠. 그래서 얘기한 게 프로젝트 150. 일단 3개년 계획을 통해서, 네, 지금 늪에 빠져 있는 이 맨체스터 유나이티드를 일단은 구해내고, 그리고 나서 또 다개년 계획을 세우겠다 얘기를 했습니다. 말만 들으면 희망이 보이는 것 같고 그럴듯해 보이고, 그렇죠. 네. 그런데 현실은 과연 이러한 방향성이 맞느냐에 대한 비판으로 최근에 계속 많은 언론에서 맨체스터 유나이티드에 대한 비판 기사를 쓰고 있습니다. 비난은 아니지만 비판 기사를 쓰고 있습니다. 더 타임즈 같은 경우는 특집 칼럼을 통해서, 유료 언론사입니다. 더 타임즈. 특집 칼럼을 통해서 레알 마드리드랑 비교를 하는 칼럼도 있었습니다. 며칠 전 칼럼이에요. 네. 레알 마드리드는 갈라티코 정책을 썼었죠. 흔히 얘기하는. 그래서 2002-2003 시즌에 우승을 차지했었습니다. 네. 그 당시 멤버들 팬들 잘 아시는 지단, 피구, 호나우두, 또 기존에 있던 라울 곤잘레스, 호베르토 카를로스, 이러한. 하지만 수비는 파본이 있었죠. 젊고 어린. 그리고 카시아스 키퍼. 그 당시에 젊었죠, 어리고. 네. 처음 이제 막 들어왔던 1군으로. 지단 파본 정책을 썼었습니다. 페레즈 회장. 네. 지단 파본 정책. 그래서 팀의 스쿼드가 약간 지금 봐도 그렇게 느끼시겠지만 당시에 스몰 스쿼드죠. 1군이 많은 건 아니에요. 네. 하지만 확실한 월드 클래스 선수에게 돈을 써야 되는 포지션. 허리 라인, 또 공격 라인, 이런 쪽에 한 5명 정도를 쓰고, 나머지 수비의 일부는 유스 시스템을 가동을 하면서 이원화 정책을 폈습니다. 그러면서 이제 우승을 차지하고 했는데요. 그 이후에 이제 챔피언스 리그 같은 경우는 오랫동안 우승을 못 하다가 2002년에 우승을 했었죠. 그리고 나서 오랫동안 우승을 못 하다가 2013-14 시즌에 오랜만에 유럽 정상에 오른 것이 레알 마드리드입니다. 네. 근데 이제 리그 우승할 때 갈락티코 정책이 여러 가지로 좋았던 부분도 있고 문제가 됐던 부분도 많이 나왔죠. 하지만 그 이후에 또 선수단에 대한 개편이 진행이 되면서 결국 챔피언스 리그 우승을 차지했을 때, 그 이후부터 이제 계속 우승을 많이 했죠. 2013-14 시즌 오랜만에 챔피언스 리그 우승한 이후부터는. 그때 멤버가 호날두, 벤제마, 또 샤비 알론소, 세르히오 라모스, 모드리치, 카르바할, 디마리아, 또 캐디라, 또 카시아스 키퍼 이런 선수들이에요.
다 전성기에 들어간 선수들이었습니다. 전성기 나이에 완전히 들어간, 또는 30대 딱 들어갔지만 이미 30인데도 전성기가 된. 그리고 젊은 선수는 당시에 일부 있었죠. 이스코, 마르셀로, 맨유에 있는 지금 카세미로도 젊은 선수 축에 들어갔겠죠. 그런 정도. 일부를 제외하면 나머지는 완전히 전성기로 들어간 그런 월드 클래스 선수가 존재하면서 결국은 우승을 했고요. 그런 우승을 봤기 때문에 또 한 명의 선수, 프리미어리그에서 가레스 베일이 또 갈 수 있었습니다. 이 팀이면 우승할 수 있습니다. 내가 들어가서 또 우승을 많이 일궈낼 수 있겠습니다. 라고 들어갔습니다. 이 얘기를 잉글랜드 언론 칼럼 쪽에서 하는 이유는 지금 맨체스터 유나이티드에 있는 선수 구성에 대한 부분을 과연 보드진이 정확하게 인식하고 지금 플랜을 짜고 있느냐에 대한 비판입니다. 네. 그 얘기는 무슨 얘기냐? 예를 들어서 2028년이 프로젝트를 한다. 프로젝트 150이죠. 3년 후에 우승을 도전할 수 있다는 플랜인데요. 네. 이게 과연 설득력이 있냐는 얘기입니다. 지금 가장 맨체스터 유나이티드 핵심 선수가 누구예요? 다른 선수 다 물갈이하고 뭐하고 다 그러고 싶죠? 맨체스터 유나이티드. 야, 완전히 그냥 다 엎어버려야 돼. 막 이런 팬분들이 그렇죠. 근데 이 선수는 있어야 될 것 같아. 누구예요? 빨간맛잎, 부패. JS 현님, 부패. 이동원님, 부패. 브루노 페르난데스. 김상우님, 부패. 맥과이어 물음표? 네. 그로그, 부패. 그렇죠. 브루노 페르난데스는 그래도 남겨야 되지 않느냐. 그거죠? 근데 3년 후라고 예를 들어서 가정을 해봅시다. 3년 후에 브루노 페르난데스 몇 살입니까? 만 33입니다. 네. 3년 후에 33살. 그리고 지금은 장기 부상으로 빠졌지만 또 빌드업의 핵심이 될 수 있는 선수 누굽니까? 수비에서 리산드로 마르티네스다. 예를 들어서 지금 다 못하고 있기 때문에 다른 선수 얘기를 한다면 그나마 리산드로 마르티네스 3년 후에 30살입니다. 나머지 그래도 밥값은 하네. 누구 있습니까? 마즈라위도 30살입니다. 실제로 핵심이 되는 선수는 전성기가 이제 꺾일 수도 있는 나이대로 완전히 가거나, 브루노 페르난데스는 33살이면 그때 되면 전적인 기동력이나 이런 부분이 장담하기 힘든 그런 나이대로 간다는 얘기예요. 그리고 젊은 선수들을 최근에 그래도 조금 영입을 꽤 했는데요. 그럼 젊은 선수들은 과연 그때 3년 후에 2028년에 완전히 잠재성이 터져서 폭발할 수 있겠느냐라는 얘기예요. 누가 있나요? 3년 후에 호일룬 선수가 있다고 칩시다. 호일룬 선수 25살 됩니다. 가르나초 있다고 칩시다. 23살이 됩니다. 코비 메이누 22살, 우가르테 26살, 이번에 영입한 도루구 23살, 아마드 디알로 25, 요로 22살, 이런 선수들이겠죠. 근데 지금 상황이 어떻습니까? 팀의 재정적인 상황도 지금 이적료 부채가 많이 쌓여 있어요. 네. 그래서 이번에 이적 시장 같은 경우도 여러 가지 재정적인 얘기도 나왔었어요. 정확한 수치를 제가 알 수 없습니다만 PSR 규정이나 심지어 유럽 대항전 진출할 가능성이 지금 높은 건 아니지만 FSR 규정까지도 봤을 때 지금 월드 클래스 선수를 이래가지고 갈고 뭐하고 하기는 힘든 상황에서 결국 이 선수들이 3년 후에 그 플랜대로 들어간다면 터져줘야 되는데, 언급했던 이 선수들, 젊은 선수들이 3년 후에 과연 터질 수 있을지,
요즘 폼을 고려하면 아마도 디알로 선수 정도가 터질 수도 있을 것 같다라는 느낌이 들죠. 코비 메이노 엄청난 유망주긴 하지만 요즘 폼을 보면 무언가 조금 한계점이 보이는 느낌도 있을 만큼 확 잠재성에 대한 공간, 기대만한 공간이 좀 사그라들고 있는 부분도 있습니다. 허리라인 아래에서 플레이를 하는 것보다는 그러다 보니까 뭔가 답답한 거죠. 패스의 어떤 전진 패스, 특히 공격적인 패스를 할 때 뭐 미스나 여러 가지 부분들 안정성이 떨어지다 보니까 차라리 2선으로 올려서 쓰자. 그래서 2선에서 또 쓰다 보니까 약간 이것도 아니고 저것도 아닌 느낌처럼 또 가는 느낌도 있는 거예요. 네. 코비 메이누 불확실하다는 얘기예요. 호일룬 믿을 수 없습니다. 물론 잠재성이 갑자기 다른 사람에 대해서 터질 수도 있겠지만 기본적으로 가지고 있는 클래스를 고려해 볼 때는 쉽지 않습니다. 가르나초? 확신이 안 섭니다. 결정력, 슈팅력, 경기마다 기복이 왔다 갔다 합니다. 호일루는 계속 마무리의 세밀함이나 여러 가지 전체적인 컨트롤 할 수 있는 세밀함들이 좀 떨어지고 있고, 기본적으로 가지고 있는 게 좋아야 되는데 그런 거에 대한 개선이 지금 잘 보이지 않을 때의 답답함. 우가르테 마찬가지입니다. 과연 우승을 목표로 지금 프로젝트 1호 150주년 기념해서 3년 후 목표를 잡고 있는 클럽이 이 젊은 선수들이 과연 이렇게 터질 수 있겠느냐. 도루구? 모르겠습니다. 아직은. 역동성 좋고 여러 가지로 잠재성은 있어 보이지만 우승을 할 수 있는 스쿼드가 될 수 있느냐에 대한 물음표. 요로 마찬가지입니다. 팀의 구조가 지금 이렇다는 얘기예요. 스쿼드. 그나마 전성기 나이가 될 수 있는 선수 누구 있나요? 데리우트가 3년 후에 28살, 달롯 28살 이 정도인데요. 이런 선수들이 지금 레알 마드리드의 예를 한번 들긴 했지만 스쿼드의 어떤 그 신뢰성, 젊은 선수들의 신뢰성 있는 클래스가 어느 정도 몇몇 축에 존재를 한 상황이라면 이런 플랜이 가능할 수 있겠죠. 거기에 부분적인 선수 영입 관련된 부분을 여름 이적 시장과 겨울 이적 시장 한꺼번에 몰아서 돈을 쓰기에는 현재 재정적 플레이 상황에 대한 제한 때문에 쉽지 않겠지만 그래도 여름이라도 매 시즌마다 이렇게 조금씩 부분적인 몇몇 축 선수가 한 그래도 3-4명 이상이 있는 상황에서 또는 4-5명이 있는 상황에서 살을 붙이고 떼고 이렇게 개선책을 포지션별로 찾는다면 그러면 그 3년 계획이 될 수도 있겠지만 지금은 언급했던 지금 선수들의 어떤 장래성 또 기존의 핵심 축 같은 선수의 어떤 나이 이런 부분들을 고려하면 과연 이 플랜이 지금 맨체스터 유나이티드에게 맞는 플랜이냐에 대한 비판입니다. 이거는 저도 그런 생각을 가지고 있지만 잉글랜드에 있는 지금 유료 칼럼 쪽에서 나오는 얘기도 비슷한 뉘앙스입니다. 그런 방법이 없느냐. 네. 딜레마죠, 딜레마. 물론 말은 그럴듯해요. 네. 10대 후반, 20대 초반 선수들과의 계약을 통해서 팀을 젊게 만들고 기존의 이제 주급 체계가 좀 센 선수들인데 불확실한 선수들은 정리를 하고 물론 좋습니다. 네. 그런데 지금은 스쿼드의 어떤 현재 상황을 보고 과연 그런 플랜을 그런 식으로 잡는 것이 맞겠냐는 얘기죠. 그렇다고 해서 지금 맨체스터 유나이티드가 예를 들어서 레알 마드리드처럼 지단 파본 정책 이렇게 할 수 있겠습니까? 네. 설사 돈이 있고 쓸 수 있다고 해도 지금 맨유 스쿼드의 현재 상태를 봤을 때 오겠냐는 얘기입니다. 월드 클래스 선수들이. 이런 스쿼드 상태에서.
가레스 베일이 이런 선수들이 레알 갈 때는 보세요, 거기. 이거 무조건 우승하겠네. 내가 가면 거기다 플러스 해주겠네. 이러니까 가는 거예요. 왜? 월드 클래스 선수들은 리그에서 우승이나 뭐 이렇게 우승을 시키거나 핵심 선수들이 결국 대승적으로는 챔피언스 리그 무대를 또 보기 때문에 그런 야망, 그런 것들이 있고요. 맨체스터 유나이티드의 브랜드 로얄티만 가지고 오는 시기는 지금은 그러기에는 지금 너무 팀이 바깥에서 보기에 무너져 있다는 얘기입니다. 안 오죠. 그런 정책을 쓰기도 쉽지 않아요. 그렇기 때문에 더 힘든 상황입니다. 그래서 지금 맨체스터 유나이티드에 있는 보드진들도 과연 이 팀의 방향성을 지금 어떻게 잡아야 될 것이냐. 왜? 이적 시장 정책도 지금 이제는 진행이 되어서 나와야 됩니다. 선수 정리를 어떤 단계로 해야 되는지, 그리고 지금 구단에서 쓸 수 있는 시기적 자금, 지출, 이 계획도 여름 이적 시장, 뭐 그때그때 또 선수들의 어떤 인앤아웃 정리, 이런 부분도 지금 정리를 해야 되기 때문에 상당히 중요한 시기라는 얘기죠. 네. 그러니까 이제 혹 칼럼은 이 얘기를 합니다. 3년 계획 포기해라. 네. 지금 맨체스터 유나이티드는 그런 중단기라도 계획 짜고 뭐 해야 될 때가 아니다라고 얘기하는 데가 있습니다. 그러면 어떻게 해야 되느냐? 그냥 다음 시즌에 대한 경기력 향상을 위한 스텝 바이 스텝 형태를 밟아라. 지금 현재 감독의 능력, 감독이 원하고 있는 전술적 방향성, 감독을 지금 바로 자르긴 현실적으로 쉽지가 않잖아요. 아모린 감독을. 아모린 감독이 프리시즌부터 해 나갈 때 현재 지금 맨체스터 유나이티드의 포지션상의 취약점이 어딘지를 일단 경기력을 올려놔라. 경기력을 향상시킬 수 있는 다음 시즌의 플랜을 짜라. 쉽게 얘기하면은 구단의 어떤 리그 운영에 있어서 약간 전술주기와 같이, 전술주기화가 뭐예요? 당장 다음 라운드 경기에 대해서 분석하고 눈앞에 있는 걸 이제 해결하는 거예요. 눈앞에 있는 것부터 해결하라는 얘기예요. 다음 라운드를 위해서 상대팀을 철저하게 분석해서 다음 라운드 준비를 해라. 지금 길게 보고 뭐 하고 할 때가 아니다라는 얘기입니다. 네. 그러다 보니까 현재 1군 스쿼드를 약간 줄이는 거 오케이. 왜? 돈을 써야 되기 때문에. 네. 어떤 선수에게? 이제는 진짜 그동안 장기 플랜, 어떤 세부적 플랜 없이 그때그때 눈치 보고 막 압박받으니까 오버페이 해가지고 결국은 다 실패한 경우들이 너무 많았잖아요. 거액을 투자했지만. 네. 그죠? 안토니부터 해갖고 뭐 엄청 많아요. 막 그냥 레전드를 다 썼어요. 투자의 금액에 비해서 지금 효용성, 팀에게 지금 효용성을 받는 부분들이 문제가 됐기 때문에 진짜 한 명 한 명 영입의 스카우팅에 대한 영혼을 갈아서 시즌의 진짜 취약 포지션에 월드 클래스, 이미 완성되어 있는 월드 클래스 선수가 오기 힘든 상황이라면 유망한 월드 클래스죠. 이거는 진짜 확실한 선수다. 한 22살, 3살 선수 정도 될 수도 있겠죠. 또는 24살, 뭐 이 정도 마지노선으로 친다면 그런 선수에게 한 핀포인트 투자를 하라는 얘기예요. 네. 지금 현실적으로 그러면서 일단은 경기력을 바꿔놔야 된다. 지금 최전방이 완전히 무너졌다. 최전방에 한 선수를 정리를 하고 유스 선수를 한 명 대기를 시키더라도 백업으로 주전은 확실한 매물로 한 명 핀포인트를 영입을 해라.
시장의 완전한 월드 클래스, 검증된 월드 클래스가 또 부족하다면 더 그래야겠죠. 요케레스를 얘기하시는 분도 계신데요. 뉴진스 한이 요케레스 물론 나이가 조금 있긴 하지만 그 판단을 이제 하라는 얘기예요. 또 뭐 다른 포지션도 마찬가지입니다. 허리 라인이 됐던 윙어 라인이 됐던 공격 라인에 그렇게 이번 여름 시장에 예를 들어서 갑자기 또 급하다고 다 갈아야 되는 분위기예요. 막 이러니까 또 급하게 한 시즌에 그렇게 뭐 예를 들어서 4-5명을 또 바꾸고 4-5명을 영입해서 그게 터지는 확률이 쉽지가 않습니다. 정말 중요한 거는 확실하게 문제가 되는 지금 포지션 영역 그런 부분에 대해서 감독이 전술적으로 잘 쓸 수 있는 그런 선수들을 확실하게 한 2명 영입하고 욕심내지 말고 알짜배기로 굵게 영입을 하는 한 시즌에 다 욕심내지 말고요. 시즌 중에 한 2명씩이라도 차근차근 스텝 바이 스텝 그리고 밑에선 유스 선수들을 받치더라도 그런 식으로 구단 운영의 틀을 당장 마치 전술주기 훈련처럼 시즌 리그 운영을 하는 다음 시즌의 경기력 개선 쪽으로 바꾸고 하나하나 해 나가면서 일단 전체적인 구단의 지금 말씀해 주셨지만 바우님 코어라인 쪽에 대한 주축 선수들을 확보를 해놔야 된다. 베스트 11을 짤 때. 그런 선수들이 전체적으로 제가 뭐 첼시 얘기할 때도 그렇고 뭐 할 때도 그런 축이 일단 살아나야 된다. 축이 있어야 됩니다. 거기에 살을 붙여야 팀이 강해지지. 그런 팀을 일단 어느 정도 뼈대를 만들고 나서 장기 플랜이 있어야 되는 거다. 거기에 뭐 지난 경기에 쭉 앉아 있었던 어린 선수들에게 부분적으로는 기회를 줄 수 있는 알렉스 퍼거슨의 아이들이 사실은 비슷한 그런 느낌에서 개편, 팀의 방향성을 잡고 개편 과정에서 기회를 얻고 팀이 완전히 다시 살아났죠. 네. 그것처럼 지금은 구단이 이네오스 라인이 지금 기존에 가지고 있었던 그 2028년 우승 목표를 가진 그 플랜에 대한 조정을 겸손하게 해야 될 시기가 됐다. 네. 지금 얘기한 논조가 또 다른 칼럼에 있습니다. 네. 과연 무엇이 지금 맨체스터 유나이티드를 살릴 수 있는 방법인지 저도 모르겠습니다. 해답은 결과론이 쪽으로 나중에 이제 결과론이 되겠죠, 결국은. 빨간맛 얼굴님, 배에 기름이 낀 선수들을 팔거나 방출이 필요하고 확실하고 구체적인 프로젝트가 필요할 듯 보임. 그렇죠. 그로구님, 너무 어려운 문제죠. 수학의 난제 같은 느낌. 김진영님, 한치 앞이 보이질 않아. 우리가 너무 어려운 문제를 만났을 때 앞이 깜깜해. 앞이 깜깜하면 어떻게 해야 돼요? 터널 끝이 보이지 않아. 앞이 깜깜해요. 어떻게 해야 돼요? 한 발 한 발 그냥 가는 거예요. 한 발 한 발 가려면 어떻게 합니까? 앞이 일단 보여야잖아요. 자기 바로 앞이. 네. 후레쉬를 저 끝까지 비출 수는 없는 거예요. 앞이 깜깜해. 저 끝까지 가는데 거기까지 바로 비추기는 힘든 거예요. 자기 발밑부터 비춰야죠. 발밑부터 비춰서 한 발 한 발 나가야 된다. 하지만 맨체스터 유나이티드라는 클럽이 기다려주지 않는다. 그런 심리적 압박을 받으면 그러니까 자꾸 오버페이가 나오고 또 이런 확실한 스카우팅이 되질 못한 채 계속 문제가 지금 누적된 산적한 문제들이 그냥 쌓인 채 그걸 또 이제 처리해야 되는 문제에서 여러 가지 난관에 부딪히는 겁니다. 그 맨체스터 유나이티드의 지금 수뇌부들이
현재 맨유의 스쿼드의 현재 상황을 겸손하게 바로 인식을 하고, 그리고 팬분들과 또 전 세계에 있는 맨체스터 유나이티드 팬분들에게, 자, 우리 솔직히 아까 얘기했지만 현재 이런 상황이다. 3년 후의 계획이 지금 현재 젊은 선수들의 상태를 고려할 때, 또 주축 선수인 브루노 페르난데스의 나이를 고려할 때 맞는 방법은 예를 들어서 아닌 것 같다. 이 방법보다는 단계적 발전 단계로 조금 인내하고 팬분들이 참을 수 있도록 플랜을 제시할 수 있어야겠죠. 물론 기다리기 힘들겠죠. 그래도 지금 당장 현재 스쿼드가 우승 스쿼드로 확 바뀔 수는 없습니다. 현재 경기력이 확 좋아질 수는 없는 거죠. 전술적인 문제? 물론 얘기할 수 있어요. 아모린 감독 지난 경기 전술적으로 아주 좋았는데 선수들이 다 문제가 있어서 그런 결과가 나왔다. 그런 건 아니에요. 감독의 어떤 전술적인 부분도 지금 시행착오가 필요한 거예요. 네. 미들블럭 수비를 할 때 지난 경기는 약간 토트넘전은 약간의 변화를 줬죠. 5-2-3 혹은 5-4-1이 아니고 5-3-2와 같은 형태로 중앙 미드필더 3명을 뒀지만 순간적인 지역 방어를 할 때 데인마크, 존 프레싱을 하는 단계에 있어서의 선수들의 어떤 타이밍, 역할 이런 부분들이 제어가 되지 않다 보니까 사이 공간 또 중앙으로 들어오거나 측면으로 전개가 될 때 상대를 견제하는 능력이 많이 떨어질 수밖에 없는 전술이었고요. 풀백들의 어떤 위치 이런 부분도 너무 내려선 그러한 지역 방어 형태를 너무 빨리 하프라인 안에서 너무 빨리 거기서 포지셔닝 정렬을 해 놓는 것이 상대에게 빌드업을 하는 데 있어서 또 뒷공간을 한 번에 시야 확보 속에서 넣어주는 데 있어서 문제점을 준 거는 맞습니다. 전술적으로 아모린 감독이 지금 좋다는 얘기는 아닙니다. 하지만 이 감독에게 지금 시기에 공격을 지금 팀을 왜 이렇게 못 만드냐고 공격하는 거는 조금 무리하지 않느냐라는 시각이 또 많죠. 왜? 중간에 들어와서 이게 이 스쿼드로 이렇게 팀을 빨리 만들기가 쉽지가 않고 빡빡한 일정이기 때문에 전술적인 어떤 훈련이나 이런 부분들을 팀을 자기의 어떤 생각을 녹여서 확실하게 밸런스를 갖추는데 한계가 있긴 합니다. 프리시즌부터 들어가야 되는 감독이고요. 그렇다면 좋은 재료를 조금 개선된 재료를 감독에게는 수뇌부에서 보장을 해주면서 그렇게 진행을 시켜야겠죠. 이번 여름에 겨울에는 이제 추가 보강을 공격진 같은 경우 특히 빠졌는데 또 보강도 못했잖아요. 못한 상황에서 여름에 이제 많은 선수가 이적을 할 수도 있을 것이다. 이런 또 기사들도 많이 지금 있습니다. 잉글랜드 언론에. 하지만 어떻게 될지 모르겠습니다. 네. 수뇌부는 그 방향성을 잡는 데 있어서 여러 칼럼들을 읽겠죠. 또 여러 사람들의 생각도 공유하고 약간의 조정을 할 가능성도 있다. 지금의 맨유는 딱 젊은 선수 영입해 이렇게 해서 이렇게 딱딱딱 잘라서 딱 할 수가 없는 정도로 일단은 스쿼드의 망가진 부분부터 빨리빨리 개선을 시켜놓고 어느 정도 밑그림을 그려놓은 다음에 들어가야 되는 팀이다. 네, 그런 생각까지도 해봅니다. 스은님 감사합니다. 리빌딩 기간 맥시멈 7년 잡고 애들 지금 일로 줄 세워서 빠따 쳐야 된다고요? 네. 김남일 감독이 와야 됩니까, 그럼? 네. 농담이고요. 원래 이제 결과가 계속 안 좋으면 그런 정신적인 멘탈리티적인 부분을 또 많이 지목을 하는데요.
그 부분도 이제 여러 가지 환경을 조금 이길 수 있는 환경으로 만들어 놔야 됩니다. 결국은 맨체스터 유나이티드라는 클럽은 이겨야 되는 클럽이고요. 경기 때. 지금의 원인도 결국 감독이 바뀌었는데도 더 좋지 않은 최악의 승률. 네. 올 시즌 패배가 뭐 거의 기록적이죠. 맨체스터 유나이티드. 그러네요. 존리 님이 지난번에 맨유 선수들 퀄리티 나쁘지 않다고 하셨는데 누가 봐도 나빠요 라고. 요즘 보면은 그런 생각을 더 많이 합니다. 생각했던 것 이상으로 좋지 않다. 코끼리님, 첼시는 요새 왜 그런가요? 라고. 네. 첼시도 지금 공격수들 2명이 부상으로 빠져 있어서, 그래서 지난 경기는 콜 파머 선수 폴스나인, 은쿤쿠 선수는 약간 세컨 스트라이커로 공격 시에 3두를 할 때 엔소는 이제 올라가고, 귀스토 선수가 허리로 들어오면서 그렇게 썼는데, 네, 겉돌기만 했죠. 네, 최전방 제대로 된 공격수 영입이 절대적으로 필요한 팀입니다. 첼시 점유율은 많이 가져갔어요. 네, 브라이튼 전에도 계속 주도하다가 이제 한 방에 떨어졌죠. 첫 골 실점은 미토마가 워낙 잘했고요. 롱볼에 기가 막힌 퍼스트 터치와 슈팅까지의 연결 동작이 월드 클래스급 마무리가 됐었습니다. 어쩔 수 없는 거예요. 경기를 전적인 빌드업 체계 또 이런 부분들 그 다음에 점유율 확보해서 나가는 어떤 체계는 플랜 A는 괜찮아요. 근데 플랜 A밖에 없다는 거죠. 선수도 다른 팀들이 지금 다 대비하고 들어오기 때문에 한쪽 인버티드에 엔소 올라가고, 네. 거기에 이제 공격 패턴의 변화를 줘야 되는데, 네, 공격 패턴이 계속 똑같이 들어가니까 점유율은 가져가요. 경기는 주도하는데 이제 그러다가 골을 못 넣는 겁니다. 네, 유슈팅을 못 때렸어요. 슈팅을 많이 했는데도 브라이튼 전에 경기는 주도하고 그냥 잘하는 것 같이 보이는데 그냥 실점하는 거예요. 한 번에. 네. 그래서 근데 지금 큰 틀에서 제가 첼시 얘기하면 길어지는데요. 맨유랑 비교하면 첼시는 그래도 양호한 거예요. 양호한 거예요. 왜? 일찍 그래도 쫙 젊은 선수들을 그냥 아예 사놓고 장기계 할부로 끊었지만 그 할부로 끊은 선수들 이제 다시 몇 명은 얘는 도저히 아니야 그래갖고 팔면은 물론 그 남은 할부금은 내겠죠. 내지만 한두 시즌 정도의 희망은 있는 거예요. 거기서 이제 다른 선수 영입해서 팀에 지금 문제가 되는 부분을 알고 있기 때문에 고기를 잘 메워서 팀을 개선시키면 그러면 한두 시즌은 악성 재고에 대한 어떤 리스크를 좀 줄일 수 있는 정도로 가면서 결국은 이제 어느 단계에서 순항할 수 있는 희망은 있는 거예요. 근데 맨체스터 유나이티드는 지금 그 상황도 안 되는 거예요. 가장 희망적인 부분이 하나 있다면 일단 부상자들을 복귀를 해야 된다. 부상자들 빨리 복귀해서 무언가 새로운 돌파구를 찾아야 되는 영웅들이 한 2-3명 나와줘야 된다. 복귀했는데 이젠 다치지 않고 취약 포지션에서 뭘 해줄 수 있구나. 물론 공격진은 지금 조금 답이 없어 보이긴 하지만 다른 영역에서라도 밸런스가 생겨서 프리시즌 때 그 선수들이 다시 복귀가 되면서 조금 팀이 좋아지는 부분들, 거기에 영입한 한 2-3명의 선수가 확 터져줘서 다음 시즌에 비약적인 어떤 성장을 할 수 있는 희망이 아예 없는 건 아닙니다. 그리고
역시 기다려줬던 아모린 감독이 이제서야 아모린 감독 전술적 장점을 극대화시킬 수 있는 운영을 다음 시즌부터 빨리 할 경우에 희망이 없는 건 아닙니다. 아르테타 기다려줬듯이 아스날이, 그것도 이제 선택이었잖아요. 아르테타를 어떻게 할 것인가 고민이 많았잖아요. 아스날이. 그때 결국은 기다려서 이 팀을 지금 만드는 거잖아요. 그래서 그런 부분이 있지만 지금 현재 상태는 상당히 비관적인 것만 맞아요. 네. 근데 이제 살아나야죠. 마운트 뭐 이런 선수들은 어떻게 될지 모르겠고. 네. 그래서 맨체스터 유나이티드 팬분들은 그냥 그러려니 하십시오. 네. 스트레스 받지 마시고, 그런다고 해서 지금 해법이 지금 확 있어서 확실한 해법이 이거다라고 할 수 있는 부분은 아닙니다. 조금 인내심을 갖고, 올 시즌은 제가 예전에 첼시 한참 안 좋았던 시즌에 뭐 중계하면서도 그냥 이 시즌은 그냥 강등되지 않는 선에서 정리하고 빨리 이제 다음 시즌에 대한 대비를 하기 위한 플랜들을 잘 짰으면 좋겠다. 뭐 그런 식으로 맨체스터 유나이티드 팬분들도 생각해도 될 법합니다. 지금 22경기밖에 치르지는 물론 않은 상황이지만, 그래서 기대치는 물론 많이 높아요. 맨체스터 유나이티드잖아요. 하지만 지금은 현실적인 부분은 인정하고 그렇게 올 시즌은 그렇게 바라보는 게 여러분들 건강을 위해서도 좋습니다. 네. 안 그러면 진짜 저도 그러려고 노력을 하는데 어떤 팀에 완전 매몰이 돼서 그 팀의 최악의 상황까지 가는 스트레스를 받게 되면요, 혈압 올라와요. 진짜로. 네. 혈압 올라옵니다. 그래서 체질적으로 혈압 좀 잘 올라오는 체질이 있어요. 유전적으로. 그런 분들, 잉글랜드에서 그런 분들 쓰러지는 경우들도 있어요. 진짜. 건강 조심해야 됩니다. 너무 몰입하지 마세요. 그러려니 하고, 올 시즌은 이 정도에서 이렇게 하자. 그래서, 그때, 네. 그때 현실적인 어떤 판단들을 해주시기 바랍니다. 쏨희님이 새벽에 경기 보지 마시고 그냥 주무세요. 네. 튼튼곰님, 매년 이러면 어떻게 하죠, 의원님? 네. 그러게요. 너무 길어지면 이제 문제가 되는데, 뭐 리버풀 팬들도 그렇고 첼시는 근데 또 못했다. 그다음 우승하고, 진짜 못했다가 또 우승하고, 약간 이래가지고 그런 거 좀 덜한데, 리버풀이나 뭐 이런 아스날도 마찬가지고요. 그래도 긴 시간 팬분들이 인내심을 갖고 참았던 기간들이 있어요. 지금 맨체스터 유나이티드도 생각보다 그게 너무 오래 지금 걸리고 있는데 어떻게 하겠습니까? 네. 인내심을 갖고 기다려 봐야죠. 저는 또 강원 FC의 팬이기도 하지만 수원 삼성의 팬이기도 합니다. 수원 삼성도 보세요. 어떻게 합니까? 인내하고 기다려야죠. 보드진들이 현명하게 판단을 못하면 감독도 문제 있고 선수도 문제 있지만 보드진들이 현대 축구에서 매우 중요해요. 방향성을 잡는 부분들. 네. 그런 부분들 잘 판단해서 좋은 성과 있으시길 바랍니다. 8시. 제가 오늘 10분 지각을 했는데, 네. 이 정도에서 마무리하죠. 네. 죄송합니다. 10분 더 하고 싶은데, 네. 뭐, 다른 얘기 좀 하고 싶은 얘기 있으세요? 그쵸? 별로 할 얘기 없죠? 네. 좋은 선수 영입하고, 여름에 아모린 감독도 준비 잘하고 새롭게 태어나는 맨체스터 유나이티드 되기를 기원합니다. 네, 화이팅 하십시오. 발라드님 감사합니다. 다음 시간에 뵙겠습니다. 안녕.